আওয়ামী লীগের দুশমন, মাদ্রাসার দুশমন। জমায়েতে যে কওমি মাদ্রাসার দুশমন। আঁই হই, কসম খাই হইতে দিম। আল্লাহ না করো, যদি এই ফেরাউন যদি এই হুকুমত কায়েম করে, তইলে দেওবন্দি, আহলে সুন্নাত জামাতর হনো মাদ্রাসা এনে রাখতো। তোঁয়ারা চাইবে, এ হই যে লইব। আল্লাহ হানা দাও। আমিন। জামাত ইসলামী, ইসলামী বিয়া, মদিনার ইসলাম। আর ইয়াতে তাজ্জুব লাগ। আঁরার আকাবের অলে বেগ্গুনে মওদুদি যে বাতিল, ইয়ানি কিতাব লেখি গিয়ে। জি। এক গটু প্রত্যেক আকাবের অলে লেখি। ইতে সত্য। আঁরা দেওবন্দি বুলি হই। দেওবন্দর আকাবের অল ইউন দেওবন্দি ন, আঁরা আহলে সুন্নাত ওয়াল জামাত। দেওবন্দি মানে আহলে সুন্নাত ওয়াল জামাত। আহলে সুন্নাত ওয়াল জামাত এত্তেফাকি তওর জামায়াত তেরে। মুসলমান হইবেল্লা রাজি ন আছিল। হযরত মদনী রহমতুল্লাহ আলাইহির এক শব্দ ইয়ান, "میں جماعت اسلامی کو تمام فرق ضالہ سے بدتر سمجھتا ہوں، حتیٰ کہ قادیانی سے بدتر سمجھتا ہوں۔" یہ হযরতর এবারত। মুফতি আব্দুর রহমান সাহেব মানুষ ইজাজত না। সনদ দিতে, ইজাজত দিতে হাদিসে। হযরত মদনী রহমতুল্লাহ আলাইহি এই শর্ত দিয়ে তোঁয়ারা মওদুদির ফিতনা রদ গরিবে, রদ গরিবে, তোঁয়ারা ইজাজত দিয়ে দেন। ইয়ার বাদে যদি কওমি মাদ্রাসা আওয়ামী লীগত্তু, আওয়ামী লীগের দুশমন, মাদ্রাসার দুশমন। জমায়েতে যে ইসনে কওমি মাদ্রাসার দুশমন। আঁই হই যে, কসম খাই হইতে দিম। আল্লাহ না করো, যদি এই ফেরাউন যদি এই হুকুমত কায়েম করে, তইলে দেওবন্দি, আহলে সুন্নাত জামাতর হনো মাদ্রাসা এনে রাখতো। তোঁয়ারা চাইবে, এ হই যে লইব। আল্লাহ হানা দাও। আমিন। আল্লাহ হানা দাও। আর নিরাপত্তার লাই ইয়াতে থানাত যাই, পুলিশ লইয়া, আমি আল্লাহ নিরাপত্তা লাগে, পুলিশ আনতে গেলে বহুত মুশকিল। দোষ কি? শানে সাহাবার তো বয়ান, আর ইতারা তো মতনে তো বয়ানি, আমি জুনাইদ আল্লাহ বয়ান গেলে ইতারা কি অসুবিধা অইবো আল্লাহ জানে। ফজর মধ্যে তো বয়ান শুরু করি দিয়ে, ইতারা তিন দিন দল মরি গুলি করছে, গুলি টানলে ন লাগে। এই 150 শিবির, ইতারাতে শানে সাহাবার, সাহাবার কি দোষ করে? এদিন ইতারা সেক্রেটারি উগ্গা বয়ান দিতে নাউজুবিল্লাহ। হনো কাফের হযরত ওমর রাদিয়াল্লাহু তাআলা সম্পর্কে এই শেকায়েত হনো কাফের ন করে। হযরত ওমর রাদিয়াল্লাহু তাআলা বলেন, মাইয়াফুয়া দেখলে ধর্ষণ করতে। ইসলাম আনানোর কিছুক্ষণ, কিছুদিন আগে হযরত ওমরে বলে, মাইয়াফুয়া লইয়ে কি করছে? ধর্ষণ করছে। এ হতা হই সেক্রেটারি যে ন মানে। ইটা জমায়েত সেক্রেটারি তুমি বাদ দিয়ে না। হনো মুসলমান মুখ খুললে যা। জমায়েত ইবা। আঁই বুড়ো, আঁই যা দিয়ে মধ্যে হাজিয়া মেরে হইল। দিয়ে না হযরত মদনী রহমতুল্লাহ আলাইহি তো হুনিয়া না, না হইলে। আঁর হানে হুনিয়া আসি না, মধ্যে আছে। ইটার জবান। বেগ্গুনে এ হতা ফুসার লই। পাকিস্তানি হকলে। হযরত, আঁরা নিজামী সাহেবের এই বছর 3 নম্বর তো ইলেকশন। যদি আঁরা তে সংগঠনে জনগণ আছে, জামাত তে আবুল আলা মওদুদী এরা আছে পাকিস্তান, ইতারা তো সংগঠন আছে, আঁরা মিলিয়েরে যদি এরে ইলেকশন গরি, তইলে আগামী ইলেকশন মধ্যে আঁরা 1 নম্বর যাইব, নিজাম ইসলাম পার্টি। আঁরা ইসলামী হুকুমত কায়েম গরি চাই। হযরতর কি রায়? আঁরা মিলিয়েরে ইতারাল্লাই ঐক্য জোট অইয়েরে হাম গইজ্জুম না। হযরত মদনী রহমতুল্লাহ শব্দ অইয়্যন, پہلے مجھ کو یہ بتلائیے، نظام اسلام پارٹی کے اسلام اور جماعت اسلامی کے اسلام ایک ہے یا دو؟ তার বাদে হযরতে নিজে জোয়াব দেন, ایک نہیں ہے۔ جماعت اسلامی کی اسلام مودودی کے اسلام ہے اور نظام اسلام پارٹی کی اسلام یہ مدینہ کا اسلام ہے۔ جب اسلام دو ہے، مل کر کون اسلام قائم کرے گا؟ হযরতর শব্দ। জামাত ইসলামীর ইসলাম ইবা মদিনার ইসলাম। আর ইয়ান তাজ্জুব লাগ। আঁরার আকাবের অলে বেগ্গুনে মওদুদি যে বাতিল, ইয়ান কিতাব লেখি গিয়ে। জি। এগ্গুয়া দুগ্গুয়া ন, প্রত্যেক আকাবের অলে লেখি। ইতে সত্য। আঁরা দেওবন্দি বুলি হই। দেওবন্দর আকাবের অল ইউন দেওবন্দি ন, আঁরা আহলে সুন্নাত ওয়াল জামাত। দেওবন্দি মানে আহলে সুন্নাত ওয়াল জামাত। আহলে সুন্নাত ওয়াল জামাত এত্তেফাকি তওর জামাতরে মুসলমান হইবাল্লাই রাজি ন আছিল। হযরত মদনী রহমতুল্লাহ আলাইহি এক শব্দ ইয়ান, میں جماعت اسلامی کو تمام فرق ضالہ سے بدتر سمجھتا ہوں، حتیٰ کہ قادیانی سے بدتر سمجھتا ہوں۔ ইয়ে হযরতর এবারত। মুফতি আব্দুর রহমান সাব মানুষ ইজাজত না। সনদ দিতে ইজাজত, হাদিস। হযরত মদনী রহমতুল্লাহ আলাইহি এই শর্ত দিয়ে, তোঁয়ারা মওদুদির ফিতনা রদ গরিবা নি, রদ গরিবা নি, তোঁয়ারারে ইজাজত দিয়া দেয়। ইয়ার বাদে যদি কওমি মাদারিসত আওয়ামী লীগ তো, আওয়ামী লীগ দুনো মাদ্রাসার দুশমন। জামায়াতে যে ইসনে কওমি মাদ্রাসার দুশমন। আঁই হই যে, কসম হইতে আল্লাহ না করো, যদি এই ফেরাউন যদি এই হুকুমত কায়েম করে, তইলে দেওবন্দি, আহলে সুন্নাত জামাতর হনো মাদ্রাসা ন রাইক্যে। তোঁয়ারা চাইবা, এ হই যে অইবো। আল্লাহ ফানা দঅ। আমিন। আল্লাহ ফানা দঅ। আমিন। এই আঁর ভাইরে জানাই, মওদুদির রদ্দর মধ্যে 1 নম্বরত আছে। এই জলসাগিয়ানর মধ্যে ইতে বয়ান দিল। আঁর হতা ইয়ান শেষ গরি দিল। আল্লাহ আঁরারে হেফাজত গরক।